오늘은 원래 이것만 비 올 때 최대한 풀 깔아놓고 버려야 하는데 그냥 낚시를 좀 하고 그 다음에 오늘 할 거는 제목이나 썸네일을 보면 알 수 있으시 그거예요. 예, 맞습니다. 그겁니다. 최대한 근데 비가 자주 오는 게 아니 그 때문에 최대한 모아놓고 버려야 된다고 말하려고 했는데 비가 끝나버렸네. 아 불싸. 불싸. 어떻게 이럴 수가 있지. 근데 데미지 입으면 안 되는데 이거 갖고. 예, 어쨌든 갑시다. 생각해보니까 활을 좀 만들 겁니다. 활. 예, 활. 활. 예, 그렇습니다. 활. 어쨌든 활. 그래요. 활. 자, 이 화염활이랑 이 화염이랑 뭘 뭉칠까? 자, 활은 뭐가 붙지? 일단 활을 찾읍시다. 이거 아니고. 여기에 활 없고 시도에서밖에 없고. 오케이, 타격. 오케이, 강화. 땅은 없고. 밑에 상자에 또 있을 수도 있는데. 오케이, 여기 넣고. 이게 다인 것 같거든요. 일단 이걸 뭉치겠습니다. 이걸 합치면은 모루가 터집니다. 안 터지네. 요 중에 아마 뭐가 있을 것 같은데 없나? 강타 없네. 전리품 붙일 수 있나? 원래 활을 못 붙이나? 못 붙이네. 수중 강화. 오케이, 가격 4네. 다음에 붙이고요. 최강의 활을 칼도 만들어야 돼, 이거. 일단은 레이드를 준비하러 갑시다. 그랬다. 레이드를 할 것이었다. 뭐야, 이름 다 멈춰지는 거 있어. 뭐야, 7개씩 멈춰지네. 엔더 진드기. 이름 태그. 엔더 진드기 이름 태그. 안돼. 괜히 먼저 바꿔버렸어. 쉿. 왜 왔어? 빨리 가라. 5초 안에 가라. 잘했어. 자, 이제 이 상태로 레이드를 가긴 좀 그러니까 아무 칼이나 집어들고 어디야 여기있다. 보트를 들고 아무 칼이나 집어들고 침대도 들고. 침대 거기 있나? 칼이 요쯤에 있나? 여기 에이브 있고. 일단 암못이나 입고. 오케이, 강타. 음식. 활. 부트. 패스. 가자. 준비는 다 됐다. 물론 아직 거의 다 됐고. 어쨌든 거기서 음식 나오겠지?
그것은 잘못된 선택이었다. 아직은 평화로움이거든요. 예. 방패는 필요 없겠지? 그것도 잘못된 선택이었다. 블럭도 필요 없겠지? 그것도 잘못된 선택이었다. 안 돼. 바로 탄 걸로 편집해주세요. 하하하. 왜 이러냐. 일단은 거기까지는 평화로움으로 가고, 자 여기쯤에서 딱 거북이다. 어려움으로 바꿔. 가자. 1시간 후, 2시간 후, 3시간 후, 바다에 들리겠다. 4시간 후, 56,872시간 후, 928시간 후, 58,928만. 보인다. 저긴가? 저기다. 그치만 3레벨. 아주 막강한 3레벨을 들고 간 정리의 자치. 갑자기 철제 도끼를 드는데 이게 어떻게 된 일일까? 내일은 이렇게 왔습니다. 이거는 몇 방 컷인지 알아서 쓰시고요. 내가 왔다. 오랜만이군. 오랜만이군 이 상자. 상자가 있었는데 없었으면 오랜만이군. 어쨌든 밤이 돼서 싸우면 위험하니까 자다가 일어나고 이제 싸우러 가는 용사. 가자. 왜 싸우려는 걸까? 그냥 평화를 유지하면 될 조용히. 어쨌든 이 위험천만한 협곡을 들고 곡괭이를 안 들고 향합니다. 깜빡하고 곡괭이를 안 가져온 거거든요. 블록도 없습니다. 점점 망할 기미가 보이는군요. 아무도 없습니다. 물론 상자에도 아무것도 없군요. 탈출 구멍을 만들어 놓고 스폰할 때까지 기다려줍니다. 인기가 북한 반이 회복되기 때문에 기다립시다. 어려움은 맞고요. 싸울 준비를 합시다. 이렇게 안 나온지 모르겠. 안녕. 양으로 사냥. 뭐 바로 4레벨 된 거야. 생고기 하나를 들고. 이번에는 사냥할 수 있을까요? 다음 편에서. 뭐 없잖아 이번에도. 또
또 없네. 선 넘네. 선 넘네. 지금쯤이면 스폰할 때가 됐는데 말이죠. 이를 어찌 된 일일까요? 기다려봅시다. 1년만 기다리면 될 것 같습니다. 저기도 말이 있죠. 떨어져 죽었습니다. 음식이 필요해. 같이. 여기 어디야? 살려줘요. 물갈퀴 신발이 있네. 지금. 너는 왜 않고 있어? 아니, 곤란해. 스폰할 때까지 기다려보도록 하겠습니다. 나는 어디냐? 또 나오는 소리 들렸는데. 진짜 옥상에 있나? 밑에 있나? 오, 깜짝아. 이게 스폰했구나. 강력했다. 하지만 그게 마지막입니다. 너네 둘밖에 없냐? 에? 약간 대장이 없는 컨셉인가? 소리를 들어보자. 암살자가 대기하고 있다. 그걸 알고 있는지 그 녀석들은 나오지 않았다. 떨어졌다. 피도 없는데 사냥을 해야 한다. 이 녀석들의 고기는 허기 디버프를 줄 수 있는 가능성이 있지만 지금 당장에 다른 동물은 보이지 않는다. 아직도 소리가 들리지 않는 걸로 보아 스폰을 안 했다. 지금쯤이면 스폰할 때가 됐는데 말입니다. 없습니다. 왜 없는지 이해가 안 가죠. 대기해봅시다. 또 음식이 실종되었습니다. 이번엔 음식을 단단히 많이 가져올 것을 각오해봤습니다. 돼지는 한방 컷입니다. 이 돼지는 이 양도 한방 컷입니다. 이번에는 충분히 음식을 구해 돌아가도록 하겠습니다. 나 스폰한 것 같습니다. 그만 먹고 들어가보면 이 근처에서 분명히 소리가 들리는데 아마 이 바로 위치에 있는 것 같습니다. 진짜네. 이 녀석은 왜 깃발이 없지? 이 녀석은 분명히 살려줘. 밑으로 내려왔네. 살려주세요. 해치웠나? 다음 턴에는 스폰할 것 같기 때문에 벌써 음식이 다 먹었어. 스폰할 것 같기 때문에 하나라도 잡아줍시다. 물갈퀴 신발이 있기 때문에 열심히 따라가서 바로 사냥해줍니다. 뭔가 좀 밖에 있다가 좀 음식을 사냥하고 들어가면은 매번 있었기 때문에 다시 들어가도록 했습니다.
어디 거니? 먹으려고? 좀 더 기다려보기로 했습니다. 음식이 하나밖에 맛있는 음식이 상시 대기하고 있었군요. 돼지고기도 사냥하다. 지금쯤 돌아가면 뭔가 스폰에 있을 것 같기 때문에 바로 돌아갔습니다. 없네요. 이 맛있는 허기디버프 녀석들도 사냥을 해주었습니다. 나왔군요. 이제 준비를 하고 음식을 바로 진입해줍니다. 한 대 맞았어요. 떨어졌군요. 망했어요. 이번에도 안 나왔군요. 아주 엄청난 운빨이군요. 아직도 안 나오는 이 녀석들을 향해 먹는 소리를 들려줍니다. 치킨을 숨기지 않은 치킨을 먹는 소리가 맛있을 것 같기 때문에 이번에는 왜 아직은 주요 컨텐츠가 아직 시작도 못했습니다. 아니 뭐 야, 나쁜 거미 소리가 들렸습니다. 돼지고기가 있고 바로 안 아프게 죽여요. 식중독에 걸리면 하지만 다행히 식중독에 안 걸렸군요. 하지만 식중독 먹으시면 안 돼요. 오, 스폰했군요. 이번에는 제발 깃발이 있는 대장이길래 기원하며 들어가줍니다. 뭐야, 어디 갔어? 어디 갔어? 층에 있는 거 어디냐? 어딨어? 위에 있나? 어딨어? 아, 여기 있다. 아, 어디서? 바로 맛있는 한 마리 더 있는 것 같았지만 없네요. 바로 집으로 복귀해줍니다. 미안해. 도망칩니다. 아침이 되면 저절로 한 마리 빼고 장난꾸기 때문에 도망쳤습니다. 바로 자줍니다. 여기까지 그렇게 빨리 못 따라왔을 것입니다. 다행히 그 스파이크가 맞았고 저 녀석이 살아남았군요. 그 녀석을 바로 죽여줬습니다. 아야, 누가 바로 엄청난 무빙으로 사냥을 해줬습니다. 폭발방울 아이비는 아주 강한 이펙트이기 때문에 죽을 것을 대비하여 입어주었습니다. 그 공간을 차지하기 때문에 넣어주고 바로 여정을 떠나겠습니다. 오, 대체 몇 번째 식중독을 안 걸리는지. 좀비 고기라도 먹어줍니다. 이런 고기는 빨리 갑시다. 오.
이번에는 잠복 수사를 하기로 했습니다. 이번에 떨어질 수 있기 때문에 여기를 메꿔주고 빠지지 않게 막고 넣었습니다. 빠지지 않겠죠? 다행히 빠지지 않네. 이 녀석들을 유인할 겁니다. 이걸 이용해 뭔가 울타리 위로 올라갈 수 있었을 것 같은데 못 올라가나? 뭔가 이걸 이용해 울타리 위로 올라갈 수 있었습니다. 이거의 높이는 반칸이었군요. 반칸 이상이었군요. 뭔가 XP와 카우 차가 보이는 것 같아요. 바로 사냥하러 왔습니다. 나머지 한 마리는 김새를 느꼈는지 도망가지. 바로 사냥했습니다. 사냥했습니다. 지금 현재 고기가 없고 어쩔 수 없었습니다. 하지만 마을 고기는 없기 때문에 먹지 않습니다. 아직 안에 없는 것 같습니다. 좀비 소리가 들립니다. 스폰했군요. 여기 있는데? 자, 잠깐만 잘했어. 나오파. 죽는다. 어디 한 마리 더 있는 것 같은데. 제 작전이 성공했습니다. 밑에 한 마리 더 있는 것 같은데. 화살이 늘어났습니다. 조심조심 맞춰주고 내려갈 수 있으면 내려가 보시죠. 짜증이 났습니다. 화살을 넣었습니다. 왜 이렇게 스폰을 안 해? 대장 녀석이. 탈출해 주었습니다. 으악! 뭐라? 왜 이렇게 안 나와? 잠수를 타주었습니다. 아무리 잠수를 타왔지만 나오지 않았습니다. 왜 그런 걸까요? 잠수를 타다 말고 올라가 보았습니다. 맛있게 먹고 근데 실수로 쏘았어요. 이유를 모르겠네요. 시간이 다 됐지만 나오지 않았습니다. 왜 안 나와요? 짜증이 나서 바로 방종을 했습니다.
방종할 필요 있어.